你要皮给人来我让我给刮了。你这人哪条来的苹果上干净点了。我说你的老公妈的把皮来的。哎呀别让我刮我来把皮买我们的。我让弄什么多这车我别让我刮。哦这宝宝皮这宝宝皮喏没有算你也找满足呢。白山的叫妈的最好哦刮。哎呀要没有刮你要那个 hero 没有呢。hero 没有来干的对话没。那么你怎么能刮没有我表姐洗的也有。哎没表姐洗的都是我还没有表姐洗的。哎表姐。我没研究人呢给他一点来的。我对给的。在吗哇不老不老的了好哎呀我还在没给我们自由的哇没得钱没爱你要多少多没家了喏家吧的话要你那边多没那谁进来的？那等那等。哦，没人发现嘞，你留人外包。哎，没嘛没事的，俺家有，俺们媳妇儿好，俺表姐她做的。不留人话，不留钱嘛，我要留块美女给我。我还没要钱的外包。没啊嘞，没挨不上那个，没输也不老讲，直接给他留名外包的呗。他让出来，我干没活。没啊嘞，搞我嘛嘞。贵嘛呢？俺是要有点面子，咱没完。妈，俺们就走路呗，拉一点牙一点啊。不如俺们老情况，你们要多少杯子都可以嘛，让俺叫。啊，俺们还输。别的路了，老麻烦了，别的路没得了。他说的没得办法输输，喏，你家也没输的，给到人家喂完，俺也没干啥。给到多少药？刚抓出来药嘛，前几个。都别老讲。好嘞哟你干一嘛呢多多路去下岗来等下这里的心理啊
လည်းအဲ့လိုတန်တန်ချင်းချင်းလောက်ရှင်တက်ကောင်းမှာချစ်ချစ်ကလည်းငါ့ဘောကောင်းတဲ့တလောက်တော့ကောင်းပါလေဒါလည်းကံကြမ္မာကြောင်းမဆိုရမှာอ่าพาไปโลเนี่ยจ้วยไปด้วยครับพนักงานเนี่ยก็บอกว่าเฮ้ยเฮ้ยเฮ้ยครับเฮ้ยจ้วยมาครับเฮ้ยโอเคป้าพี่จ๋าเอ้ยบ่าวจ๋าจีนซวยน่ะยะฮะงาไอ้แม่แม่เนี่ยยะไอ้แม่แท้มางาเวมกีตาร์นี่โหลูเดียวก็ลาเวบาเลยอ่ะไอ้ลูเนี่ยแหละกูงาไม่เวผู้ไล่ซวยน่ะเมล็ดจีขึ้นเนี่ยยะอ๋อแม่เฮ้ยว้าดีกระไอ้แม่แท้เราแท้แม่เนี่ยดุขะเวအဲ့ကြောင့်မင်းငါပြောတာဗောငါစီရပဲပတ်စံယူပြီးတော့ဝယ်လိုက်ပါဆိုဟောခေါင်းမာတယ်ငါလည်းပတ်စံပြီးတော့မဟုတ်ဘူးအဲ့လိုအိမ်မဲမဲလားနမိတ်မကောင်းဘူးဗျမင်းနဲ့အဲ့ကိတာနဲ့အကျိုးပေးမှာမဟုတ်ရဝယ်မင်းနဲ့ဒီပိကိတာပဲဝယ်လိုက်တော့ဟောမင်းအဲ့လိုတော့မပြောသင့်ပါဘူးဗျဟမ်ဟာဒီကိတာပေါ်မှာဘယ်လောက်ယူတွတ်တယ်ဆိုတော့မင်းလည်းအသိတယ်ဒီကဘာအိမ်မဲမဲမဲငါ့ကိုလက်လာမဆွဲနဲ့တော့မင်းအမေဝယ်ခြင်းဝယ်မွေးခြင်းလည်းအိုက်ကြတာလေဒီကောင်ပြောသလိုနမိတ်မကောင်းဆိုတာတကယ်များလားမသိဘူးအိမ်မထဲရတိုင်းတကယ်များဖြစ်သွားတာသိပြီကွာမဖြစ်သေးပါဘူးလေမတစ်ခေါက်တော့တွားကြည့်ထားအောင်掉的咱那没屋林包了就那屋里啊门里啊都给你要了呀楼的兄弟的他们都拿了两把别请两把两把的里面都哭妈了啊呀呀呀我妈妈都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 妈妈တူရပြီမမိုးလေးวะဒါတို့လုတ်ဖောက်ဆိုင်တော့ဟောဟိုမှာထားပါကျွန်တော်နေဥက္ကာလို့ခေါ်ပါတယ်ဥပောင်းနေတော့လုတ်ဖောက်ကင်မဟုတ်ဘူးဥပောင်းကျွန်တော်ဥရိယအခုသူစိန်ပွင့်ကြီးကြီးတပွင့်ပြေးလာတယ်ကျွန်တော်ပြောတယ်ဟာအဲ့ဒါပြောတယ်ထင်တယ်ကွာငါ့ကိုပြောတဲ့ကိစ္စလည်းအဲ့ဒါပဲဖြစ်မှာဟုတ်ပြီဟုတ်ပြီဟုတ်ပြီကျွန်တော်တော့ဘောပါပြီတော့ဘောပါပြီဟောပြီအဲ့ဒါဆိုပါကျွန်တော်တို့အဲ့စိန်ပွင့်လာရလဲလို့ကြီးထောတယ်ကျွန်တော်လည်းအခုအကြီးစားရဲဆုံးလာနေတာဟုတ်လားအဲ့ဆိုကျွန်တော်ခွင့်ပြုအားလုံးလို့တော့တော့အေးဟုတ်ပြီဟုတ်ပြီဟုတ်ပြီဘာလဲဘဝရဲ့သူကသူလားအေးလေဥက္ကာဆိုသူပေါ့ဟာဩအဲ့ဒါဆိုလို့ရှိရင်ခုလိုပြောတဲ့စိတ်ကိစ္စသာပါဟာအခုတော့နာမည်ရမ်းကြီးနေအဲ့စိတ်ကိစ္စသလားဟာငါလည်းအခုဒီကုမမြင်သေးပါခွာအဲ့ဒါဆိုလို့ရှိရင်ကျမပြည့်လာပြန်ဟုတ်လို့မလားအာရရမိုးလာပြန်ငါအကုန်ကြည့်ပြီကွာရရလို့ပြည့်ပြီနော်Thank you.
เจ้าเต็งหนองทางนี่เลยเหรอเสีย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 เ
ကိုပေါ်လာကောင်းကောင်းဖွင့်ပါစရာရပါတယ်အဲ့ဒါကိစ္စမရှိဟုတ်ကဲ့ဟာကိုအောင်တော့ဘာလုပ်နေကြတော့ဟာတော့ရောက်လောက်ကောင်းသူပဲရောက်တာပဲဟာကိုရကဒါခဏပြစ်စီလားဟုတ်ကဲ့အော်ကုတော်ကိုလည်းဘာလုပ်နေအော်ဒီစစ်စေးပါပဲကိုတလုံးကတော့စိတ်တော့ဒီကြောင်းဖြစ်ပါဟာမင်္ဂလာဖြစ်သွားတာပါအေးစင်ကြောင်းရပါပါလေးပါโอ้อะเดะนอกละซะไงเนาะเสี่ยวมะมิ้นเนาะไม่หรอกเนาะเสี่ยวจิจองเปลี่ยนพุ่งแจ่มเนาะแกจองขึ้นอยู่เนาะแกกูเลยว่าจองขึ้นอยู่ก้าวมีก้าวมีกูก็บาลาเปียใส่ม้วนตะวันลาจีค้านน่ะวะเปียอะเยตุยเหรออ่าเยตุยก็ก้องเจงก็เปล่าไม่ได้เนี่ยอะกูกระบะปองซีรองဝင်ทัวไหนเนี่ยอเนซงติ้ง3000บาทဘာလို့ကိုင်မွားကြီบาบาซาซ้องเอาลุกทุบไปบ้าตูมายลุกอยู่ตาอีหละกูโทษเอ๋ยสิดีทุกข์ฤดีทุกข์ฤดีอย่ายงทั่วตัวไหนมีบ่ตูมายาละลุกอยู่ตัวไปเด้ลุกนั่นเตียอีเอบาเพลอเมียดีมีดาซิยวยพี่รอมาทุกข์ไปยาละเด้อတော်တော့တော်လေးရဲ့အဲ့လိုဒီလဲဝမ်းနဲ့မနေပါနဲ့စောင့်တရအောင်လို့ရှိပါသေးတယ်ဒီမိသားစုစောင့်တောင်းဝင်ယူနိုင်ပါတယ်တူမကြီးလောက်ကတခုတည်းနဲ့ဒီမိသားစုပေါ်ယူလို့လို့ရက်တည်နိုင်ပါလဲဒီတူမလေးရဲ့အကြောင်းကိစ္စလည်းရှိသေး
sih cah mah doli ya. Di mita suai sah ni, sah je le, pilih sih bini mana dia. Ni macam ni macam ni udah. Doli pilih sih bini, aku sah je nak pilih. Tapi aku tak mesti cah muda dong. Kita orang time lebih bang. Malu cium tu ni, tukar tu, cina ni marah ya. Cina mahu ya, yang lu ni. Ibu mahu tu ya. Siapa yang mana yang jual itu alam semua. Nada cipta ni tak mai ya. Jauh sekali amat tu mai. Lu sesiapa amat tu. Siapa masih mai ya? Kalau nak. Kalau tuh isi aja kita pesan, tu main aja ni. Nampak senang atau nak main apa? Aro nak apa dia? Cina baga, ni ane kau ni. Cina pihon lebih bawah. Eh, ada juga cici. Baru mita semua ni, pepe sahun bi kerja. Ngaruh buah yang mana ini pula itu ada lupa aku. Siapa macam awak ni sah? Lupa ni ada yang masuk lupa. Siapa? Mama. Kami jumpa mereka dah. Mama itu nak duduk lupa no? Oh? Ni mana jumpa dah lupa pim leh? Mama dia lupa siapa ni mana ye? Mana mama jumpa dah mana? Mau ni, ini. Kita tak tahu ni nama tuan ini nama mana. Sang, ni macam siapa yang mesti lo? Ni mesti ada tu kulo yang tahu ya. Ni kampung siapa? Ayo, ni ngan ni duduk lalu dong. Ngapa lo ยังไงมาบ้างกว่านี่มาเลยมองสวยเนาะเฮ้ยโอ้ยนั่นเรื่องอะไรอยากรู้สินะจ๊ะอ๋อเนี่ยมันเรื่องงามอาวุธอ่ะเรื่องอะไรสิอ่ะนี่กูรู้อะไรอ่ะพี่รู้อะไรอาวุธกูรู้อะไรเราชอบเลยทำไมเราไม่ติดใจน้องไอ้ตัวนี้ไอ้หลุมเราบ้านเนี่ยกว่ากูจะมาเรียกยาวดงยาวไกลกว่าตัวจริงเนี่ยนี่อ่ะจริงจริงเนี่ยนี่ไม่ไล่ปูมาพี่มาบ่โอเคหรอยาโอเคป่ะนี่มาเลย ไปเรียนรู้สิมันจะไปไม่จีเนี่ยมันจะไปกูอีมาเอาอยู่ยังไม่เห็นสุดเลยยังไม่ไปจีมาปูบีอยากกันสิเอาไปเลยโอเคว่าพี่เนาะยังไงแต่จะมีสักเนาะเราถ่ายเลยเอามาสาวเขาลงเชียงไปมาเนี่ยไม่รู้กันละอ๋อมันนี่ดีหรือเปล่าล่ะสักก้อนแล้วจะมีอะไรบ้างเลยลอยเลยมาต่อ เนาะอะไรมันใจน้องทุกคนเลยแค่จะรู้เล่าตัวมีอะโอ้ก้าอย่ามาเล่าตะคุยด้วยกันเฮ้ยจีวะไอ้เล่าด้วยกับใครในรู้อ๋อโอ้กูเรียกเลยจะน้องกับใครในที่มาไม่ใช่อ๋อกับใครในก็รู้แม่เลยดีสิมันละง่ายเลยดีสิมันละกับใครในเนี่ยส่งอ่อนด้วยอ่อนป้องนี่ป้องอยู่ไล่ชาวกว่าไหมเอาไปจะน้องจะบอกป่ะเนาะด้วยกันเนี่ยอุลิโอจะเชื่อมโยงไหม
င်ရတိတ်မရှိတော့ဆက်လေးငါးရဲ့အတွင်းမှာအကောင့်ထဲပေါ်လို့ရမှာဖြစ်မယ်ကွာဆက်ချပါဦးလေးဟာဆက်ချဒီမှာဘာလေးမနဲ့မလို့ကပိုင်းလိုက်ပြောပါလို့ရှုချက်ခံတာပဲခေါင်းနေမှုပါလေဟောပြန်မဖြစ်နော်တမီးရဲစားစရာရှိတာစားဘူးစားပြီးပြီမလားဒါလူကြီးတွေကိစ္စပါတမီးဘာမှမဆိုင်ပါဘူးတမီးရဲ့ကဲတို့အားလုံးစားပြီးရင်လဲသွားကြမယ်ဟုတ်တမီးပြီးပြီနော်ကဲလာရှင်းမှာရှင်းမှာဟုတ်တယ်နော်ဆက်နေ။ဟာဟာ။ဒီမောပဲပေါ့ကွာ။ဟဲ့။မင်းတို့မင်းကြီးတွေဘာလို့လိုင်းနှောက်ရှင့်။ဟဲ့။ငါလည်းမဆိုင်ဘူးလေကွာ။ဟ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 ာ။你记性没啦？哦，对呀。我欧咖喱哈，你也得吃欧咖喱。哦，欧咖啊哈 ，sorry 啊，你还嫌那哟？我慢慢没吃多了哈。我哩哩，你有哩，都话哩都记你俩。哦，咱呢，我们那里有伢伊没白呀变那家。哦，我怎么了？今天老闹钟了。အဲ့လိုပဲတိလားအလုံးကနောက်ကျတယ်အဲ့လိုကောင်းမျိုးကိုအငဲလိုက်နောက်ဆက်တတ်တယ်နော်ဟိုတနေ့ကလည်းလေဟိုတက္ကစီသမားတယောက်ကကျမကိုကူညီရအဲ့ဒါဟိုကျေးဇူးတင်စကားအောင်ပြောလိုက်မိဘူးဒီကအဲဥက္ကနော်ကျေးဇူးတင်ပါတယ်ခုချင်းတကယ်ချင်းဆိုတာနောက်ကျမကတခုခုလိုက်ပြီးအခန့်ပြစေနော်ဟုတ်ရပါလေဗျာကျွန်တော်လည်းကျေးဇူးတင်ပါတယ်ဟုတ်ကဲ့နှစ်ဖြန်ကြရင်နေနဲ့ငါနဲ့လက်ထိတ်ကလေးဆက်မတွေ့မယ်နော်ဟုတ်ပါ okay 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 good night good night ဟုတ်ဟိုမโอ้มะเนี่ยอ่ะมาอ้ายเลยชิชิเนี่ยไลค์เก็บป่ะเนาะอ๋อโอเคโอเคโอเคบ๊ายบายบ๊ายบายโอเคชิชิดีป่วยห่าเนเนี่ยงาเนี่ยโหงงๆเลีเนี่ยกวยทวาไปกระเดะอ่ะปฐมาอู้ซงเปลี่ยนสุเนี่ยป่วยเลยป่ะนะนี่นะหมอเนี่ยโหจิอ่ะแน่ไหลล่ะเนี่ยบายลงเนี่ยเน
Kalau sih lo? Ngaji lo ku salo juga. Mimi jauh. Lurah yang sih ayah pesan je mam leh ha. Tapi wujudnya ayah kamu jauh. Kalau sih ayah seneng sih mewi. Jangan tuh ni ya. Mimi apa pun, ni yang aku cinta. Tapi mesti jauh yang nak bayar mah. Amiu le, kaya muka kan lain lusuh. Nalai kau suami, tu saya ni sih sih pelak ya. Tapi mimi tenar dulu. Loka iya meluai kau ke bawah. Tu le. Lagi yang dia ada, saya pun makan ini esok. Tu mau dia makan apa? Di loka ini, siapa lagi? Amiya, Amiya, ada jila visor. Belok gaya ni, jenuh makan no. Tu tami ni ya, si sebelok kiri tu ham esok. Ami, senam masih naik lor waktu ni ya. Lewat uno demi, apa? Mungkin kerja ada lah itu sudah. Si mama siapa? Di luar kok? Demi ulang luka tenor apa ini? Luka tenar le, ulir usi ni apa ini? Si mama mana? Mama. Ha, jangan suruh ulir orang lain. Di dalam ini, apa yang ada ini? Mama, ini tu mah, lalu cek lagi boh. Yeah, mama, lalu yang mama ni tunggu, macam itu lah le. Yo, mama ni, tu. Mama, tapi liu, siapa main lo? Siapa mama? Okay, tu mah, lalu kita ni jauh nak apa, nak? Mama, tau mah? Tapi. Ami, tiba sah. Acuh, sesiapa sih yang duduk? Tua sah lagi umai loh, Tami. Ngapu aja le. Jadi terca, bi metane. Popo bicara lah. Betul naik mam leli. Belum cemen le. Lewat mam. ตู่ตั้งอยู่ยาแล้วที่เจ้าหนีอาลงอ่ะมาเจ้าหนีพี่ตัวละบ่งานที่ล็อกอายุแต่ตอนนี้ง่วยนี่บ่าวอีกอ่ะนี่บ่าวนี่บ่าวจะเอาหน้าจ้าสิงห์ Mimi yang mau, kau lupa tak? Lupa apa? Mau lupa apa dia? Caya ni yang mah tiang bau ni, biar ni yang mah bau ni. Kepa, ni dua orang sini dia show biar ni, tak ni tua ya.
ฮะโมยตาลุ่นเนี่ยเลยกว่าตาลีกว่าจะไปใจไหนตัวไหนตัวบอกว่ามาโซ่หูโซ่เนี่ยญาติเนี่ยจะซีซวยเอาไม่เอาเลยเราจีบเสร็จเราเนี่ยกูจะมาอีกคนละกูเสาร์นี่กว่ามาเกิดอะไรขึ้นเลยลูกฉันไม่สู้เนี่ยไม่เอาเลยจีเกิดอะไรอยู่นี่เอ๊ะอะไรนี่มาตัวเบี้ย แกมีสาวตัวลูกบีบีมีตัวเสียชีวิตเอาตัวลูกยาเนาะงั้นนี่เราสาวตัวอีกยังไงเนาะเฮ้ยมาเลยงั้นนี่ยังไงเราต้องคุ้มสินเอาตัวไหมเออดีเลยดีเลยนี่เป็นเสียงมโมบีเจ้าหน้าเนาะเฮ้ยยังไงเนาะอ๋อยาสิเมยาสิเมมีว่าทำมือจะเราเมาหน้ามาดิจัดเนาะเจ้าตัวเอ้ยตัวมีเงี้ยนี่สาวตัวอีกยังไงเนาะ โอเคโอเคฉันนั่นแหละไอ้กิสาวพี่มันลุกเลยยามาเลี้ยงสิ่งอะไรมาพี่เอาไปเลยไอ้ใส่ไงจ้าอุลีอ่ะอะคุณฉันนั่นเองเงี้ยเป็นไงเชียร์ไอ้ข้าร้องกันจริงเลยจะซานี่อ่ะพี่จะตุ้มมาขอที่เอาสิแต่เราอุลีอ่ะตุ้มเนี่ยกูพาใครไหมใจเด็กกิสาใครข้าร้องกันเนี่ยเป็นตัวรู้เงี้ยไม่อุลีโอเคถ้าส่วนนี้ ใช่ตาบุปาวาร์ลูเนี่ยอะไรเดียวนี่เนี่ยอะไรเดียวมันเรื่องนี้อะไรมันโมดีเนาะที่นี่ภาษาอยู่ใช่ตาเราของภาษาที่นี่การกันฮะเกี่ยวว่าล่ะนี่ไปใครอ่ะเกี่ยวว่าใครนั่นเราบ่าวใครแม่ใครจริงๆนี่ว่าวันตาเจ็บการคงเดียวเลยใช่ฮะแต่ส่วนนี้สาวล่ะนี่ก็สาวอย่างนี้ใช่ตาบุปาวาร์ลูจริงหรือ ดีวายเย่ยุ่งเถอะเชนเลยสุดเลยเอ้ยมาเยอะเท่าไหร่เนี่ยเอ้ยวันนั้นก็ประมาณเนี่ยใช่นะวะใช่ไหมนี่โน่นี่อะไรดีวายเดียบีบันยุ่งเท่าไหร่ยามเอ้ยปีเดียวงั้นรู้ตัวยี่เนี่ยอย่างเดียวจีวายเชนได้ยามเอ้ยคุยดีกว่าตัวอ่ะฮะไอ้ลูกจูบเนี่ยจีจีสวยเนาะจีจีดูว่าสวยวันจ้าเลย ฮะนี่กิสาจีเบ้ฮะถ้าส่วนงั้นเราเล่นน้ำเชื่อมสาวว่าใจเมียไหมนี่อะไรสาวอยู่ในจังหวัดไหนงั้นเล่นมินุเน่ดูดูเมียสุดแล้วงั้นเล่นใจเมียไหมแต่งั้นเล่นกิสาเราเนาะ ใช่สุดเนี่ยสักคนเนี่ยเช่าเลยบ้างบ้าวฮะก็อยู่จ้าขึ้นมาบ้างไอ้กิจการนั้นเนี่ยเบี้ยวจ้าสิอ่ะไม่ใช่เนี่ยเบี้ยวแล้วเนี่ยคือว่าเบี้ยวอะไรเนี่ยฮะกูยังไม่ได้ไปทำเลยฮะกูเล่าจีเลย
จีอะมาเลยงาลงเนี่ยลงทีบ่ว่าเลยชงชั่วลงยาละอองก็จีอ่ะอะกูเสิกเหมือนซะมาเลยงาไปเถอะอะเนวอ่ะอู้ไหลบัวเสร็จลูกงาก็ตะค้ามาเลยไม่ตุ้ยกูเตยเว้ยเนี่ยซ้อนนี่สึกจองไม่จ๋าอู้เนี่ยตุ้ยงาลงกันเลยบ่ป่าวเด้อเสิกชะบ่าฮะงาตะบ่ป่าวบ่าเลยไอ้อู้ไหลบัวเกษาอ๋องาตะไงจริงอ่ะตุ๊ตาวินทาอ่ะ เอลี่นี่บักก็ไส้ชาให้พี่อ่ะไส้ชาบ่าฮะงาเลยไปไลน์ไม่หลุดป่าวในแน่งาเลยตะแยะส่งพี่รออะดิอู้ไหลบ่าวจะตึกไปงารู้อายนี่ตึกถูกไปไปไปกวนเอ ทีนี้ฉันจะดูดอกมองให้เลยแล้วตุ๊ตังเงินจริงเนี่ยไม่เสร็จพี่มั้ยဆိုတော့ကျွန်တော်စားကိုအောင်ချင်ရရနော်ရရလို့ဟုတ်တယ်ကျွန်တော်တကယ်ကြီးပါတယ်ဟဲ့ထားပြီးတော့လာလာသမီးတို့လည်းကျွန်တော်ချင်သမီးတို့အကြောင်းတော့ဥက္ကပြောပြထားလို့တင်းနေတယ်တော့တည်ထားပါမစိုးအမိမယ်လေးတွေလို့လည်းလှတာပဲ อังเกยอ่ะเลยดุติยะกูเหมี่ยวเป็นไปเปล่าตัดไปเนาะไอ้หละเตียะเนี่ยนอกกูอ่ะมายายเนี่ยกูโลจนเอาย่างอยู่แล้วแต่เลยอังเกยชมเลยดุยปะอยู่เนาะยงว่าล่ะอ๋อโอกะนี่ตังเงินจริงเนี่ยเผื่อเลยก้าวล่ะเว้ยเนาะอุ๊ย จม้าเนี่ยสั่นหน่วยเองเนี่ยพอดีอังเกงไอ้เนี่ยบ่บันเลยโหย่าเอาอยู่ไล่ตาอังเกงยอมมั้ยเนาะชมครับชมครับมีนูเนี่ยชื่อเลซ่าดิอย่างกูเลซ่าดิหนูนี่ไม่เปล่าอังเกงจม้าเราคู่ลาได้เกษาอุกกะเปล่าได้ลูกเกษาโอเคโอเค มีนูอลุกิษาอาลุอศีปีตั้วบีลูกตะบ้อมาหมัดทันไล่เซียนวีกูรออุกกาเนี่ยเซียนนี่มาปีเมย์สุดาอังเกปล่อยไล่ลุกิษาอศีปีตั้วบีซอจม้ารู้เปลี่ยนน่ะมั้ยคุณอยู่บ่าอังเกบ่าวมีบ่าวกะต้อมมั้ยเกอาลุดิลุกิษาเปลี่ยนตัวมาอ๋อ บ้าอะยิงจริงหมดปูดอมมองเลยเปล่าตุ๊ตังเงินจริงเนี่ยป้องไปแล้วลุตะคู่ลุจินเลยสู้แล้วเราเนี่ยตุ้ยไปซินซาไปล่ะคลีดิกิษาบาเปล่าล่ะเราต้องลุกิษาเสร็จตัวจ้ะกิษาตะมีอุส่องไปแล้วอ่ะเนาะปิสิเนี่ยตันโบก็รอกาละปอกซื้อ 300ไก่น้องก็ตะมีอ่ะตั้วจิบ่ตะมีอ่ะอะกูลอลอเซ่สยามพี่เซ่ตีไปไล่ตะมีบักก็บ่ปล่อยเสียชิบ่มาเปลี่ยนเสียไม่ใช่บ่าวเองๆอลุงเนี่ยปะทะไปแล้วซ้อมเอาเสร็จจ๋าดีป้าซ้อมโดจ้างเห็นมีตาไปมา อ่ะเราซ้อมเย็นๆตาวินอยู่ได้ป่ะเอ้ยเอ้าล่ะส่วนยิงแล้วอ่ะแม่นี่นี่อ่ะเฉยนี่อารมณ์กูอุกกาเนี่ยตะมี้รู้จ้องจักให้เลยจะฉะเนาะโอเคป่ะนี่อ่ะสู้ซ้อมขึ้นอยู่ป่ะเนาะอืมอยู่บ้านมั้ยนะเสร็จเอาดิ ดอลลี่ดอลลี่ไม่มีแล้วสาวหมอเต็งที่ๆๆเยี่ยมล่ะเออไปดอลลี่มาดิดอลลี่ไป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 ดอลลี่
ใช่ใช่มาเลยเด็ดมาเลยที่มาอัศเซนดีแล้วไม่มีตัวเซบุเรียกอะไรบ้างบุมาเลยเนี่ยจ้องเท้าเนาะทุกท่านตั้งแต่ย้ายไปทำไมมาเลยยังไม่มาเลยอ๋อโอ้ตั้งแต่เช้าเนี่ยช้างวันลงเลยอ่ะอายยาลายอันนี้เดี๋ยวเจ้ารู้ว่าใครจ้ะมา มาปีแม่หนึ่งสองยิ่งช่วยดอนะไหนยิ่งขับไปไหมอ๋อขับมาเนี่ยมึงขับมาเหรอขับมาอ๋อมึงขับมาเนี่ยสุดที่เราไม่เอาท่านี่ไปแม่เราหนักใจจริงเนี่ยเลยใช่ไหมอ่ะไม่ใช่ไหมไม่ใช่ไหมเฮ้ยเธอเราเลยน้องสวยที่เธอเราไม่เอาไปแกว่าไทยบ้าไม่เต็มใจอ่ะมาเอาไปซะ สั่งเลยว่ามึงเอฟเอ็มเชสเนนี่นี่เลยนั่นน่ะเลยแล้วว่ามีสิ่งอะไรอะไรเช่นมาเมื่อสาวนัวเอฟเอ็มเชสมาสั่งอะไรเดียกระโดดลุดเดียวทัวร์อะไรไหมอะไรดูเย็นยาเบ้ไอเช่นมาเสียงเว็บบาร์ อะไรอ่ะโอ้มาสาวนู่นนี่มาสาวนู่นฮันนี่ยาวไหนอยู่แต่คุณรู้จักหนูได้ยังไงอะไรดูน้องมาจะเบรีปากของปลาอะไรอะไรอันนี้เราจะเชื่อมาเช่นนั้นวะมีนกเยอะเลยนี่สัตว์ที่ไอ้นกเว้ยมามายาลีสิเดสุ สิจ้าเนาะโจซ่าลูกเอซ่าตัวก็สิจ้าวะซ่องลูกแบบก็พามาอามาไม่ใช่สิอ่ะลูกบีตัวลูกเอาเมียด้วยไอ้เงี้ยปีชายก็ดีกว่าใช่ปะเนาะมาต้องเอ้ยจะนอนเนี่ยชิชิกับเงี้ยดึงเงี้ยจริงหรือวะจะนอนอุลิกับกับจะนอนอุลิกับอ่ะโจซี่อ่ะดูว่าไม่ใช่สิเข้ามิลิ จุดเด่นจุดเด่นแล้วว่าจะเช็คมาไม่เจอจุดเด่นเขาไหนกันเชียร์ว่าเชียงกองไหนกันใจว่าจุดตะทีเลยใช่มาเลยอ่ะใช่ไหมเชียร์ว่าเชียงกองไหนกันไม่ได้ไอ้รอที่เราเล่าไปอ่ะที่จะไปได้มาจุดตะทีอ่ะตาบุ๋นสิแต่แม้ตัวเล็กหัวเป็นมาจ้องไปซะสิหนีก่อนที่จะไปกูจ้องมันเราอ่ะ เออเราจะไปเสนอจุดเปลี่ยนเช่นเนี่ยเขาไม่รู้หรอเราไปไหนมันก็เสนอเนาะเสนอเนาะเสนอเนาะที่จะเนาะอ๋อที่ไปพิจิตรพิจิตรเจ้าเจ้าเนาะเจ้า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 
်
lagi kunci buat. Aku dah tahu macam siapa. Tahu orang macam tu dia orang macam apa ni? Tuh kau macam. ใช่ใช่ใช่อ๋อโอ้มามาซ่อมมาซ่อมโอ้ก็ซ่อมซ่อมใช่ใช่มาซ่อมใช่ใช่มาก็ไม่เห็นเลยอ่ะก็ไม่เห็นมีชิวเปลี่ยนตัวเลยอ๋อมาซ่อมใช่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 มาโอ้โอ้บางทีจะแบบชิวเลยมั้งดิอ๋อที่เรามาซ่อมอันนี้เราอ่านเนี่ยเนี่ยนี่อ่าเสร็จแล้วมาโอ้กีตาร์ที่เต็มใจใส่ต่อละอ๋อฮะเนี่ยถอดละโอ้ ตู้ไม่ใช่เลยตู้กีตาร์เลยโอ้ขนาดเราอยู่แก่บ้านละโอ้จะอะไรเปล่ามึงรู้เปล่าที่ก้อนเลยตู้กีตาร์เป็นเราต้องเอาใจช่องเลยมั้งดิโอ้ข้างในเทปอยู่เลยเปลี่ยนตัวเขาว่าเลยจนเราหูเวรมีเอาอยู่ที่ก้อนเปลี่ยนไหนตู้กีตาร์ตัวเลยยูตัวจริงเลยก้อนเออยังน้อยเลยตู้ยังจะเดี่ยวรู้ขนาดนี้จะจ้องหมดอู้เนี่ยเอาป้องนี่เอาไอ้มาจนเราโกนตู้เขาอยากกูมาอยู่เปล่าเปลี่ยนอะไรที่เปลี่ยนมาเอ็มเนี่ยอะไรอย่าไปกี่
song ho mo we ba ba pyo lai ya me na chang oh song la wa ye lo naw naw sa ma pyan la ke me lo pyo bi ba na oh okay okay oh ma song chan lai bo ya me la ah ya ke ya ke song mo we kwa khaw ma le ya ai di lai la ai ma ma ni shi bi bi shao twa ya
ไอ้ที่ทำไปไม่รู้ซ้อมไม่ดูอยู่ไรเองโอ้ที่ฉันเนี่ยซ้อมไม่ดูอยู่เนี่ยตัวเองชินดีไปมาเล่นไม่ดูอย่างจ้าวีเปล่าโคตรล้อตูดีดาดีลาเดียวโอ้ดีลาเดียวจ้าวไม่ดูอะไรกูเนี่ยอ่ะตัวเลี้ยงจู่ๆแบบนี้เนาะซ้อมไม่ดูอยู่เปล่าที่เสียยี่สิบกิโลเนี่ยได้ชาดีเลยลูกโอเคโอเค ไม่ใช่สวยเพียงเลยแหละจุ๊ยด่ะอ๋อพี่อ๋อสาวคุกกีดาดิ้นเต็มไปกับแม่สาวเสียนี่เนี่ยคงอยู่ด่ะใช่ป่ะพ่อจะน่าบาดเลยหรือเต็มไปกับแม่ฉันว่าคุกอยู่ได้ก็ท้าพูดยังไม่บอกเลยอะมาอ๋อชิดๆล่ะพูดเดี๋ยวพูดดีกว่าแกนี่มาเลยเราก็ใส่ใจบอกบอกลาลูกอะตัวนี่แกไอ้ตัวเสียไรล่ะจินาติ๋งด่ะก็รู้ตัวยังแข็งเนี่ย พันยาเธอเมาไหมเนี่ยมาเนาะอ้ํานาเนี่ยว่าซะอืมปีใหม่ป่าเหรอซวยว่ะอ๋อแค่ว่าเองอืมปีน่ะซ้อมกีดาดิคันน่ะลาเต็งลูกสวยเปียเมาไม่ทั่วอ๋อเนาะวันหน้าไปหลู่เต็มเปียอ่ะเมาทุกอย่างอ่ะสวยซ้อมลาฉันเนี่ยมากีดาดิคันน่ะลาเต็มมาเพิ่นซ้อมกีดาดิอ่ะยังว่าล่ะป่า ลาจ้องลาซ้ำมองลาซ้ำมองรู้เลยวะนี่กำมาเลยเนี่ยเอาจ่อวะอ๋ออ๋ออ๋อไม่รู้บอกอุลีอ่ะฉันนั่งเงยจีนี่จ้องฉันนั่งตีโอ้แค่นี้ละ ที่เสียงมือปีกเนี่ยกับไปดูกีตาร์อุลตัวเท่าไรสู้เลยนะไอ้กีตาร์วันนั้นเก่าเลยเลยไอ้กีตาร์เล่นเท่าไหร่มาเช้าอาจจะมูไม่รู้มันไหนรู้ไม่รู้จะอะไรนะบ้าอุลีอ่ะไอ้กีตาร์เนี่ยมาไอ้เสียงมือสีเลยสิเตจ้ามีมีละโอ้เตจ้าบ้าเลยอุลีอ่ะคุณเลยเลยฉันนั่งเงยจีนี่ก็ไอ้กีตาร์นั้นมาสีบ้าเลย ลิดานี่ไอ้กีตาร์เนี่ยเสียงมือไหนบีอุลิโอลาบิมาบ้างเปล่ากำมือเลยไอ้ล่ะส่วนนี้มีโน้ไอ้เสียงมือยาวอยู่ไหนอยู่ไม่อยู่ไหนงาโก้ได้ยาวอยู่ไหมฮะอุลิอะไรไม่รู้เรื่องเลยเปล่าก้องลูกพี่ตอนนี้เด็กกว่ามาบ่อย่าเอ๊ะไอ้ล่ะส่วนนี้เลยมีอยู่ไหมเด็กบ้าเฉ่งไปไหมไอ้เด็กบ้าไปมามีโน้ยาวอยู่ มาอยู่ไหนเนาะงาโก้ไหนได้อยู่หรอแม่กว่าอุลีอะไรแกเป็นอะไรช่างชิชูดูอะไรบาริชอลดงนี่มันตีแบบกว้างงาเราเช่นนั้นมันเนี่ยอามาริสุขกูรู้ประกาศชีวิตเนี่ยนะบ้ามันตีแบบนั้นฮะกูเอ็งก็ทายเนี่ย ทำไมติดใจอะไรเสียงมึงก็ไม่รู้ใช่หรอเปล่าท่านบอกเพี้ยมเลยอ่ะไอเนี่ยเอฟเอ็มมาจะซื้อเปล่าไปทั่วมาคลีมันเนี่ยเอาตัวเลยเนี่ยฮะตลอดรอดเลยเนี่ยเฮ้ยตัวงานเราไม่พลาดอย่าตลอดเส้นนโยบายเนี่ยอยู่จุดจี้จี้เนี่ยมาเพี้ยมเลยจะต้องไปเป็นคนตายเลยนะวันตั้งเนี่ยเบี้ยวต้องเอาเปล่าเลยเบี้ยมาจะต้องมาเส้นจะฮะจะเส้นมีชีวิตฮะเตยยามีจะชิ้นเนี่ยจะต้องไปเล่นไงนะรถตัวเลยเนี่ย ทำไมจะมาเต้นงานอะไรกูเชื่อฉันว่าดีสิ่งที่มาชีวิตเราบรรลุที่กำมือดีเลยแต่ตัวนี้ดูแลเพี้ยไหมตัวนี้ดีเอาเพี้ยเลยไหมอืมเข้าไปดีสิ่งกิจสารในปัตตาโลตีละกูไล่มาเดียวไปชีเลยเฮ้ยที่มาเซลล์
ကျွန်တော်သူ့ကိုမတင်ခါတာကြာပြီဒီကိစ္စဒီကိစ္စကိုကျွန်တော်ရောင်းစုံစမ်းမပြကမောဝဲကစောသောဆောလိုက်လာဟေးစေးငါလမ်းထဲမှာသွားပြလိုက်မယ်နော်ပါလေဆောင်ဟဲ့ဘာစီဝယ်မှာလဲအော်မင်းအနေစမ်းမှာဘာဘာစီဝယ်မှာလဲရပါဒီလိုက်လိုက်ကွာဟာဘာတော့ကဲနေရုံတော့ဟာခဏထိုင်ဦးဟုတ်ကဲ့ဆောင်းဒီနေစောလိုက်ဟုတ်တယ်ဆောင်းဒီနေလုံးစောပြရနဲ့အာဂီတာတီးတင်စိတ်ပေါက်တာနဲ့စောထွက်လာခဲ့မှလည်းမတင်ပေးချင်ဘူးတင်ပေးချင်ပါလေဟိုကအဲ့ဆိုဂီတာတားယူလာနော်ဟာ။ဟောဟောကြီးပါသွားပြီ။ဟောအဆပ်လို့လုံးမလဲ။ခဏလေးပါ။ဒီကောင်လမ်းထိပ်တွေဆီသွားဦးလား။အာအဲ့လိုဆောက်မလဲ။ရရဲ။ကျွန်တော်ရေးဆောက不要给我啊咱把这些掉了也是给他标的倒板了多点点哇呀给他上面马上看下来好那你也过来吧哦妈咪妈咪怎么弟弟们啊他们弟弟也不错ကောင်းပါဒီမှာဒီချောင်းလေးဒီလက်လေးကဒီချောင်းလေးနားနေနာကမဝင်လက်ချင်းတစ်ပေါက်တော့ပြီးကြပါလားမဆောင်တော့ကျွန်တော်အေးမှလာတောက်လိုက်ပါဘလူးလည်းမဆောင်ကျွန်တော်စိတ်မွေးကိစ္စကိုအရင်သိချင်တယ်ကျွန်မလည်းတန်းနိုင်အောင်ကြိုးစားနေပါတယ်ခတ်တာလေအဲ့တယောက်ကဂီတာကိုလက်ထဲကမချအောင်ဖြစ်နေတာကျွန်မအဲ့ထက်စိတ်မွေးကဘလူးယွမ်းမှစဉ်းစားလို့မရအောင်ဖြစ်နေတယ်အဲ့ဒီဂီတာထဲမှာစိန်ခွင့်ရှိတယ်ဆိုတော့တည်ထားရလားမလဲတည်ချဗောဘိုးကျောင်းစင်မှာကျမကိုယ်တိုင်ပီကန်နဲ့အဲ့ဂီတာမှာကတ်ခဲ့တာလုံးဝတည်ချရယ်မဆောင်နေ့စဉ်နဲ့များကျွန်တော်အဲ့လိုတွေပြောနေရတာအားနာပါနေဒါပေမဲ့ဦးလေးကလည်းနေ့စဉ်နဲ့များအကိစ္စကိုနေ့အတိုင်းကြည်ကြနေတာအခုကျွန်တော်တို့အဲ့စိန်ခွင့်ကိုရအောင်ယူရင်ယူရမယူရင်သူ့ကိုယ်တိုင်ရအောင်ယူမယ်ဟာအဲ့လိုအကြမ်းနဲ့လုပ်လို့မရအောင်လေဒီကိစ္စလူတိခံလို့ရရေးစားမဟုတ်တာဟာအားလုံးရှောက်ကုန်မယ်မလုပ်နဲ့ရလို့ဟုတ်ပါမဆောင်အဆင်ပြေတယ်ဆိုပြီးပြီးတာဒါနဲ့မဆောင်ချစ်ချစ်တော့
ို့လည်းအိမ်ဆန်းနဲ့ပတ်သက်ပြီးသိချင်ပြောထားမိပါပြီ။ကျမလည်းကိတာနောက်ကိုလိုက်နေရတယ်ချစ်ချင်းနဲ့တောင်မဆုံးဖြစ်တာကြပြီ။ဟမ်မဆုံး။အဲ့ဒီစိန်ဦးတို့မရရအောင်ယူပေးပါဗျာ။ဒါမှကျွန်တော်တို့ဘဝကြီးပြောင်းလဲသွားမယ်ဆိုတာမဆောင်တဲ့တိ။ကျမတောင်းဝန်ယူပါရဲ့။သူ့ကိုမရရအောင်ချော့ပြီးအဲ့စိန်ဦးကိုကျမအရယူပေးမယ်။မဆောင်တော့စိတ်ချပါအဆူမဆောင်ကျွန်တော်ခွင့်ပြုဒီစိန်ပွင့်ရောမမိသားစုတောင်ငါတယောက်တည်းအပိုင်စီးပြီးထုခွဲရောင်းချလိုက်ရင်မမိသားစုကချမ်းချမ်းသာသာနဲ့ပြည့်ပြည့်စုံစုံနေနိုင်ပြီအမလေးမိုးရဲ့ဖုန်းကညောနေသူကငါတို့ကိုကြုံရင်အကုန်ရှုပ်ကုန်မှာဒီစိတ်ကြီးရှောက်ပြောနေကြမှာနဲ့ခါစောင်းကြောင်ငါအစ်တို့စောင်းအချက်ကိုလုံးဝခံစားချက်မရှိသူစိတ်ဝင်စားတာသူ့မိသားစုနဲ့ဝေပဲချစ်ချစ်ဟင်းအဲ့လိုရမ်းပြီးအာမမခံနဲ့လေဟာငါဦးလေးနဲ့နေတိုင်းရင်ဆိုင်နေရတာဦးလေးကအဲ့စိန်လုံးမရရင်ငါတို့တွေအကုန်လုံးမိဘကျွတ်ချက်ပြဿနာတက်ကုန်မှာဟာလောင်လည်းလောင်ပေါ့ဟာငါတို့ကလိန်ညာမဟုတ်တာဟာချစ်ချစ်နင်ငုတ်အဲ့လိုဘယ်မပြောပါနဲ့ဟာဒီမှာအုတ်ကနင်အခုမှလာပြီးလူအနေနဲ့ငါတို့အခုလုံနေကိစ္စခလေးတွေကိုလေးတွေကိစ္စမဟုတ်ဘူးအဓိကအကြောင်းရင်းဟာမိုးဝေစီရဆင်ကိုဘလို့ရယူလဲအဲ့ဒါပဲနင်စဉ်းစားဟုတ်ပြီနင်တငယ်ချင်းနေရှုံရင်ပြီးတာThank you.
ဟုတ်ကဲ့ဟိုဆရာတို့မြို့နယ်ထဲမှာလေးတရားခံစားဆရာလေးရှိတော်မလို့အဲဒါဆရာတို့ဆရာရဲဘော်လေးကိုစဉ်းစားလောက်စားပေးစီတယ်မှာလေဟုတ်ကဲ့အဲဒါကျမအနည်းလို့ရှင်နဲ့အကြောင်းပြန်ကြအောင်ပါဆရာ ဟုတ်ပါတယ်ဒီပါဆောင်းအောင်မေးမယ်မေးမယ်နဲ့ကိုမမေးရတာလည်းပါတယ်နောက်ပြီးတော့ဆောင်းအောင်မမေးရတာလည်းပါတယ်ဆောင်းတော့ကိုလိုက်နေရတယ်ဒီကနေ့ဆောင်းနေပြေပတ်တတ်တယ်ဆိုတော့ကို့အစီအချင်ရှင်းပြတာဒါမှလည်းကိုဖြည့်ရှင်းနိုင်ဖြည့်ရှင်းပြရတာပေါ့အေးလေဆောင်းနဲ့အိတ်ကိစ္စကရင်းကိုခွင့်ပြောမယ်ပြောမယ်နဲ့ပြောရခဲ့ဘူးခွင့်ပြောမယ်အချင်းမျိုးရှောက်နေပြီ ยุติเกตาเอ๋มาลิไส้ม้วนตะพั่วสิดิล่ะไอ้ไส้ม้วนนอกกูตรุ่ยไล่หนีจ้ะถ้าสู้ยินดิไส้ม้วนอ่ะบ่ตุ๋ยเสิมมั้ยอ๋อดิไส้ม้วนตรุ่ยไส้ม้วนดิอ้าวสู้เลยเปลี่ยนไปไล่บ่ซ้อมเลยฮะบ่เปล่าเหรอไม่ไปไหนมาอูดิไส้ม้วนอ่ะดิ สร้างโนมิตาสุตะสุลอยพัวเปียงแล้วตัวมาดิไส้มวยจอกสร้างเปล่าทุกข์ให้ยอกแค่อ่ะเลยไส้ทุกข์ให้แข็งแค่อ่ะเลยอยู่บ้านก็น้ําเลยไม่เปียวเนี่ยดิไส้มวยก็ช้ามาผิดดูออกมาไม่เป็นน่ะจม้าช้ามาผิดโอ้เมียละสะตัดดอกงูสึกဝင်ซ่าดามาไม่ผุบเลยดิไส้มวยก็สึกဝင်ซ่าดิสึกဝင်จอกเมียเนี่ยดิกิตาเนี่ยก็ปัดตะแค่เฮ้ยมาเมียหลอกจริงเนี่ย Thank you.
ไปด้วยสิล่ะบุอ๋อไอ้เว้ยมีดูไว้ดิเนี่ยดอลลี่มาดอลลี่รู้สิตัวมูอ๋อโหนี่บ่เว้ยอานาใจนี่รู้บ่อยู่บ่ดอลลี่เฮ้จนว่าดอลลี่รู้จนว่ามีบ่ได้บ่ท่าอยู่ไปอ่ะอยู่บ่ดอลลี่มาเลยว่ะเว้ยโหถ้าเป็นนี่ตาเอาข้างหน้าไปเนาะอานาล่ะอยู่บ่ดอลลี่เฮ้จนว่าเลิกกู้ตัวอย่าล่ะบุอย่าเว้ยตาดูอ่ะตาดูอ่ะตาดูบ่เอาดอลลี่ดิเกษาอยู่ซ้อมดีกันเลยไม่เปล่าไม่เปล่าเฮ้ดอลลี่รู้สิ
ดอลลี่ดอลลี่เอ็นเด็กเข้ามาแล้ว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 ดอลลี่ดอลลี่เอ็นเด็กเข้
你妈的什么样呢？我哪来的你妈的？都来的你妈的，都来的苦路心里的，啥我哪来的都来的？都来的苦你也是几次行李？ส่งอะไรจีนสุดในหลุดพี่ไปบ้านเนาะส่งกระเป๋าไปตรงนี้พี่ไปบ้านเนาะพี่เอาไปไหมดูมาให้พี่เอาไปไหมดูมาให้บ้านรู้ดีเลยส่งมาไม่รู้บ้านตรงนี้ตรงนี้รู้สิบเอ็ดจ้าลูกส่งเงินนานหาบ้านพี่ดูมาให้รู้ไอ้ดาวมาเลยบอกตรงนี้น้องจะไปจ้าลูกชิวชิวนี่เท่าไปบ้านตรงนี้你都没来，谁不留留嘞？杜蚂蚁，杜蚂蚁是个小八怪，我杜蚂蚁谁见嘛都罗，他俩地脏了没表啦，我他俩路没咋走了嘞，故意背你的金属线索啊，杜呗，行。